끊임없는 자기관리와 맞춤 메이크업을 통해 화려한 변신을 한 이의정. 숨을 제대로 잘 못 쉬었었는데 운동할 때도 숨을 잘 못 쉬면 힘들거든요. 근데 이번 기회에 잘 고쳐서 건강하게 운동할 수 있고 잠도 좀 편하게 자고. 그녀를 위해 뷰티 마스터가 나섰다. 숨과 수면을 동시에 잡는 남자, 건강한 숙면 길잡이 이종우 원장입니다. 고민은 되게 많았었어요. 제가 잠버릇이 굉장히 안 좋아요. 그래서 누구랑 같이 못 자요. 그리고 좀 날씨가 환절기가 되면 이렇게 코가 완전 막혀가지고 코로 잘 숨을 못 쉬는 편이거든요. 그래서 항상 입이 말라요. 항상 꽉 막혀있는 코 때문에 원활한 호흡이 힘들었던 그녀. 스스로 해결하기엔 역부족이었던 고민들을 털어놓았는데요. 세밀한 분석을 위한 수면 다원 검사 준비가 시작됐습니다. 이걸 다 뜯어가지고 내가 이럴까봐 지금 되게 걱정되긴 해요. 근데 지금 인식을 하고 자기는 할 거예요 아마. 네, 편안히 잘 자도록 하겠습니다. 화이팅! 굿나잇! 드디어 시작된 수면 다원 검사. 이리 뒤척 저리 뒤척 잠을 설치는 모습이 안쓰러운데요. 다음 날 아침 결과를 확인 중인 뷰티 마스터. 수면 중에 움직임 장애가 있어서 자주 깨고 움직이는 게 관찰이 되셨고요. 그다음 숨쉬는 통로가 좁은 기도 저항이 발견되었는데 요거는 목 뒤쪽이 약간 좁아서 발생하신 거고요. 평상시에 호흡이 답답하신 거는 코 통로 자체가 이제 여러 인자에 의해서 좁아져 있었기 때문에 코막힘 증상이 있으셨습니다. 저는 이희정 씨에게 코로 숨쉬는 게 어떤 건지를 한번 보여드리고 싶고요. 느끼게 해드리고 싶고, 그리고 이게 호흡을 제대로 하면은 수면 자체도 좀 편해질 수 있다는 것을 한번 맛보게 해드리고 싶습니다. 항상 막혀있는 코 때문에 호흡이 답답하고 숙면도 취하지 못했던 그녀. 오랜 시간 고통받던 그녀를 구원해줄 메이크오버가 시작되었습니다. 수술을 마무리한 오늘의 뷰티 마스터. 수술 전에 예상했던 그런 것들 대부분 효과를 얻을 수 있을 정도로 만족스럽게 끝난 것 같습니다. 이의정의 두 번째 메이크오버 결과가 지금 공개됩니다. 네, 뷰티 마스터와 건강 마스터의 합작 메이크오버. 정말 든든하실 것 같아요. 저 너무 든든해서요. 그러니까 이렇게 메이크오버를 딱 하고 난 다음에 네. 이 뒤에 뭔가 보디가드가 쫙 생긴 것 같은 느낌? 그래서 어디서 이렇게 자신감이 나온지 모르겠는데 어느 순간부터 제가 굉장히 더 활발해지고 되게 말도 많아지고 그래서 수면의학 메이크오버 얘기를 들으셨을 때 네. 정말 반가워했다고 들었거든요. 너무 반가워했어요. 특별히 수면에 문제가 있었어요? 저는 어렸을 때부터 수면 장애가 되게 심했어요. 그러니까 저희 엄마가 그러는데요. 저를 아침에 일어나면 꼭 찾으러 다녔어야 됐었대요. 약간 목류병이 있었나 봐요. 그러면 아기가 없어졌대요. 보면은 이게 계단에서 자고 있거나 책상 밑에 있거나. 책상 맞아요. 선생님. 우리 다 어릴 때 그랬어요. 그럼 애들은 아니, 뭐. 잠버릇이 있어서. 저는 근데 되게 심한 게 걸어서 나가서 밖에서 자고 있었어요. 그건 그래- 목류병이잖아. 그런가요? 그래서 아예 엄마가 우주복을 입혔었어요. 그리고 예전에는 고등학교 때 침대에서 떨어져가지고 얼굴에 상처가 여기 쫙 찢어져가지고 학교를 못 가고 다 꼬맨 적도 있었고요. 심지어는 엄마가 장롱에다가 제 다리를 묶은 적이 있었어요. 너무 돌아다니니까. 근데 그 장롱이 쓰러져가지고 갈비뼈 나갈 뻔 이런 경우가 되게 많았어요. 그러니까 어렸을 때부터 수면 장애를 겪어왔었던 것 같아요. 운동도 열심히 하시고 자기 관리가 철저하셔서 저는 이제 수면에 대한 불편감은 없을 거라고 생각했는데 되게 의외네요. 그죠. 제가 3살 때부터 무용을 해서 운동은 어렸을 때부터 좀 많이 해가지고 저도 그럴 거라고 생각을 해서 저희 어머님이 무용을 하게끔 운동을 많이 하면은 왜 금방 자잖아요. 피곤하니까. 네. 그런데도 코 골고 이 갈고 돌아다니고 이거는 개선이 안 되더라고요. 그러니까 수면이 제대로 이루어지지 않으면 일상생활이나 방송 활동에도 제한이 있잖아요. 근데 그런 거는 또 없으셨어요? 저는 어렸을 때부터 촬영을 했었을 때 아역 때 거의 잠을 못 자서 안 자란 것 같아요. 어렸을 때 잠을 거의 못 잤다라고 보시면 될 것 같아요. 본인이 이렇게 수면의 문제를 느끼시면 이종우 선생님도 진료를 하시면서 문제점들을 많이 느끼셨을 것 같아요. 어떤 문제가 있었나요? 사실은 거의 저희가 수면 질환을 보는 거의 모든 문제가 다 종합적으로 다 얽혀 있는 경우였습니다. 사실 이렇게 복잡한 문제가 있을 때는 진료하는 의사로서도 상당히 좀 난감할 수밖에 없는데요. 일단은 크게 약간 분야가 다르게 저는 첫
분야가 좀 다르긴 하지만 첫 번째로는 이제 코의 비대칭과 그거에 연관된 문제 때문에 평상시에 호흡, 그리고 수면 시에 연관된 호흡에 문제가 있었고 겉으로는 이제 종합적으로 나타나는 거는 불면증이죠. 여러 수면 장애들이 다 얽혀가지고 약을 먹어야만 되고 약을 먹으면 또 문제가 생기고 또 이게 또 서로 얽히고 있는 그런 문제들이 좀 심각해서 사실은 어떤 거를 먼저 시작을 해야 되나 하는 걸 정도로 좀 문제점이 많으셨었습니다. 겉으로 보기에는 사실 코에 비대칭이 있다라는 거는 잘 육안으로 모르겠어요. 그래서 대부분은 이제 외부적으로 이제 문제점이 있는 그런 경우는 당연히 안쪽에도 문제가 있습니다. 하지만 겉이 바르게 있다 그래서 코의 안쪽에 문제가 있는 건 아닙니다. 네. 그래서 보통 이제 코막힘증이 있다 그러면은 대표적인 게 코를 세우고 있는 가운데 있는 기둥이 이렇게 휘면서 그와 연관된 중비각계나 하비각각을 하는 콧살이 있는 부분들이 변형이 있는 상태가 보통 코막힘을 일으키는 주된 원인 중에 하나입니다. 근데 저희가 듣기로는 코가 변형된 이유 중에 하나가 송승헌 씨 때문이라고 그러던데요. 아니 성승환 씨는 제가 없고요. 신동엽 씨. 아, 신동엽 씨. 그러게요. 송승헌 씨는 그럴 리가 없죠. 그러니까 송승환 씨를 가운데 두고 네. 이제 신동엽, 그러니까 저를 가운데 두고 송승환 씨하고 신동엽 씨하고 싸우는 씬이 있었어요. 그 싸우는 씬을 말리다가 신동엽 씨가 이제 뒷발차기로 이제 송승환 씨를 이제 차는 건데 그 뒷발차기 제가 맞은 거예요. 그게 한 거의 19년 전이죠. 그래가지고 그때 코를 굉장히 크게 다치긴 했었거든요. 근데 그게 저한테 호흡하기 힘들거나 그럴 거라고 생각을 못하고 그리고는 이제 워낙에 그 남자셋 여자셋이 녹화가 너무 많았고 4년 반을 했잖아요. 그러니까 그냥 앞만 보고 달렸었던 것 같아요. 그 코에 대해서는 전혀 신경을 못 쓰고 그냥 촬영을 했어요. 삐뚤어지거나 이런 거 병원 가서 뭐 치료하고 이럴 시간도 없었기 때문에. 의외로 문제점도 많고 스스로 불편하게 느꼈던 것들이 많으니까 메이크오버를 통해 가지고서는 기대했던 것들이 되게 많았을 것 같아요. 정말 기대를 많이 했었던 게 제가 이제 엑스레이 찍고 나서 제 숨구멍이 막혔다고 해서 깜짝 놀랐어요. 제가 항상 잠을 잘 때 중간에 깨는 게 숨쉬기가 너무 힘들어서 딱 잠을 깨요. 그러면 앉아가지고 이걸 한 10분을 하고 다시 이렇게 쭉 내려가고 그다음 또 다시 깨요. 1시간 있다가. 그러다가 또 이렇게 하고 또 이렇게 자고 그랬었거든요. 저는 이 숨 못 쉬는 게 심장이 안 좋아서 그런 줄 알았어요. 그래서 심장 검사도 해보고 뭐 했는데 괜찮대요. 심장이 튼튼하고 괜찮다고 하는데 왜 이렇게 호흡하기가 힘들까? 운동할 때도 되게 힘들었어요. 그리고 수영장 가면 더더욱이 힘들고. 이거를 내가 왜 그런지를 어떤 호흡기 문제라고 생각해 본 적은 전혀 없었던 건데 이번 기회를 통해서 알게 된 거죠. 두 번째 메이크오버 키포인트 확인해 보겠습니다. 수면의학 메이크오버 키포인트 어떻게 되나요? 예, 이희정 씨의 메이크업 키포인트는 코막힘과 수면 장애입니다. 수면 중호흡 장애나 뭐 움직임 장애, 코골이, 이갈이 이런 것들을 수면 장애라고 하는데 이유정 씨는 어떤 게 있었나요? 저는 코도 골고요. 이를 정말 심하게 가려요. 그러니까 치아 교정을 하는 중이었거든요. 지금도 하고 있지만. 근데 어느 날 어머니께서 그러니까 제가 방에서 자고 있는데 막 달려오셔서 저를 깨우는 거예요. 왜 그러냐고 그랬더니 정말 건물이 무너지는 줄 알았대요. 이 뻐더덕 하는 소리가 너무 시끄러워가지고 부모님이 주무시다가 깜짝 놀라서 이게 턱 돌아갈 것 같아서 저를 깨우신 거예요. 그러다가 이제 또 이제 저 지금 스타일리스트하고 같이 살고 있는데 한 번은 이제 술을 먹고 같이 이제 제가 좀 뻗었어요. 이제 오래간만에 술을 먹고. 근데 정말 이를 얼마나 갈았는지 이빨이 다 부셔져 나가는 줄 알고 그걸 동영상을 또 촬영을 한 거예요. 그래서 저한테 보여주는 거예요. 저는 모르니까 언니가 이 정도로 갈아요. 정말 너무 무서웠어요. 이빨이 다 부셔지는 줄 알았어요. 이러다가 이빨 다 부셔져서 이빨이 부셔져서 죽으면 어떡하냐고 주변에서 막 그런 얘기들을 할 정도로 이갈이가 되게 심했고 코 고는 거 같은 경우는 코를 골다가 호흡을 멈춰요. 네네네네. 그러다가 제가 벌떡 일어나요. 깜짝 놀라서. 그러면 이제 숨 쉬고 이런 게 좀 많았어요. 네. 여배우인데 이런 얘기. 되게 심각하신 것 네, 같은데. 왜냐하면 많은 분들도 이런 것 때문에 고민하시는 분들이 계실 것 같기 때문에 제가 자신감 있게 얘기를 드리는 거예요. 그러니까 정말 치료를 위해서는 본인의 확실한 이제 진단이 필요한 건데 메이크오버 위해서도 정밀 진단이 이루어졌죠. 네. 저희가 의심되는 거는 이제 말씀해 주신 대로 코골이하고 이제 호흡과 연관돼서 잠이 깨는 이제 상기도 저항 증후군 그리고
이제 약물 의존성의 불면증, 그리고 이갈이, 수면증, 각성장애, 뭐 움직임 장애, 뭐 이제 얘기를 하자 보면 거의 수면 질환의 카테고리에 하나씩 다 들어가는 그런 질환들이 얽혔는데 종합적으로는 잠 못 자는 불면증이죠. 예. 검사 결과 어땠나요? 수면 호흡 장애 쪽을 먼저 본데 수면 호흡 장애는 보통 이제 기도가 좁은 거라 코 쪽과 기도 쪽을 보는 사진으로 쉽게 좀 진단을 접근할 수 있습니다. 이쪽 변이 수술 전이고요. 이쪽 변이 수술 후입니다. 주로 이제 전반적인 기도가 좁기는 한데 특히 이제 혀 뒤쪽 파트, 특히 이제 설편도 뒤쪽 부위가 CT로 측정했을 때는 위아래로 대략 2cm 정도로 앞뒤로는 한 5mm 정도가 좀 튀어나와 있어서 기도 자체를 좀 약간 좁게 하는 소견이고요. 수술을 보시면은 한 10mm 정도로 한 4mm 정도가 확장이 되신 거를 확인을 할 수가 있습니다. 네. 한 사람이 이렇게 많은 수면 장애를 갖고 있다면 수면 건강에도 되게 안 좋은 영향을 미쳤을 것 같은데 어떤 정도로 미쳐지는지. 일단은 지금 3주밖에 되지 않으셨지만은 이제 저희가 치료한 거는 지금 별로 없습니다. 사실은 이제 수술적인 치료만 하신 거거든요. 그래서 수술 후에 수면 장애가 거의 모두 다 해결이 됐기 때문에 상기도 저항 증후군이라고 하는 그 기도가 좁은 거 문제가 가장 큰 거를 차지하고 있었다는 거죠. 그 문제를 해결하고 나니까 나머지가 그냥 실타래 풀리듯이 풀린 것이고요. 구조적으로 본다면은 이제 아까 말씀드린 혀 뒤쪽에 이제 기도가 좁은 거 하고요. 좀 이따 보여드릴 이제 코 부위에 이제 기도가 좁은 두 가지가 세부적인 문제로 볼 수 있었습니다. 네. 감기도 아니고 코가 막히는 경우가 있거든요. 어떤 원인들이 있을까요? 특히 알레르기, 비염이나 요새 많은 미세먼지가 가장 큰 원인이죠. 근데 이유정 씨는 이제 코막힘 때문에 수면의 질까지 저하가 되는 정도면 뭐 직접적인 원인이 있었을 것 같은데요. 네. 네, 코막힘이라는 게 의학적으로 이제 비폐쇄 뭐 이렇게 표현을 하는데 코 외부의 외상이나 뭐 기형에 의한 이 변형에 의해서도 코막힘이 일어날 수는 있죠. 일반적인 환자분들보다는 좀 다양한 수술이 됐습니다. 그래서 이제 첫 번째는 아까 그 비대증, 코 안에 있는 비대증이라고 하는 이제 비중격 만곡증이죠. 여기 수술 전 모양을 보면은 이게 왼편인데 왼편은 이렇게 편향되어 있는 게 보이고요. 아래쪽에 있는 이제 합의각계라고 하는데 콧살이 좀 워낙 튀어나와서 숨쉬는 통로가 잘 관찰이 되지 않았고요. 요 안에 보면 이제 중비각계라고 하는데 중비각계가 원래 이제 하나로 되어 있는데 이게 벌어져 있어가지고 기도를 또 막고 있는, 그러니까 숨쉬는 가운데 통로 자체가 이제 없는 그런 구조였습니다. 수술로는 이제 기둥을 바로 잡아주는 이제 비중격 성형술을 시행을 했고요. 여기 보시면은 기도가 좀 넓어져 까만 라인이 많이 보이잖아요. 그러니까 저게 이제 합의각계 성형술이라고 하는데 이제 한 두세 가지 시술을 해서 숨기를 좀 넓어준과 동시에 요 안쪽 보시면 이쪽도 통로가 열려 있죠. 중비각계 일부를 필요 없는 부분을 제거해서 숨길로 이용하는 그런 수술을 시행을 했습니다. 아니 사람이 숨을 쉬고 살아야 되는데 그동안 어떻게 살았어? 숨을 못 쉬고 산 거죠, 제가. 그래서 세상에. 지금은요, 항상 왜 우리가 맑은 공기를 마시면 그러게. 상쾌하잖아요. 지금 그런 느낌이에요. 그래서 내가 더 건강이 안 좋아지기 전에 이걸 먼저 치료를 했었으면 그렇게 큰 병에 안 걸릴 수도 있지 않았을까라는 생각도 해봤어요. 그러니까 응. 비중격 성형술을 한 다음에 이제 확실하게 많이 느끼신 거죠. 네. 숨쉬기가 숨쉬기가 너무 좋고요. 지금 잠도 너무 잘 자고 있고요. 우선적으로는 5년 동안 정말 하루도 빼지 않고 먹었던 약을 끊었다라는 거. 세상에. 네. 그게 정말 좋고 지금은 상쾌해요. 머리가 굉장히 상쾌해요. 어렸을 때는 항상 두통이 되게 많았어요. 잠을 못 자니까. 매일 머리가 아프고 그래서 그게 이제 쌓이다 보니까 그런 큰 병을 알았었던 것 같아요. 근데 이걸 정말 예전에 알아서 고쳤었으면 이렇게 우여곡절은 없지 않았을까라는 이제 아까 봤던 중비각계 비대가 이제 발생학적으로는 이렇게 붙어 있어야 되는데 이게 이렇게 벌어진 거죠. 벌어지는데 이것만 벌어지는 게 아니라 옆에 있는 비중격을 밀면서 벌어진 겁니다. 사실은 이제 맞아서 그런 것보다는 이제 원래 구조적인 맞아가지고 그렇게 된 거군요. 하지만 이제 같이 있는 이제 알러지 비염이라든지 그런 거가 조금 더 나쁜 원인을 제공을 한 거죠. 네. 이유정 씨는 코막힘 외에도 아주 다양한 수면 장애인자가 있었잖아요. 구체적으로 어떤 장애가 있었나요? 아까도 말씀드렸지만 종합수면 장애라고 해야 되나요? 보통 저희가 질환 카테고리를 보면은 수면호흡 장애, 그러니까 아까 본인은 수면 무호흡증인데 사실은
수면 검사에서 무호흡증은 나타나진 않았고 기도 저항이 늘어난 상기도 저항 증후군입니다. 그냥 수면 무호흡증으로 알고 계셔도 되고요. 잠 못 자니까 불면증이죠. 약을 먹으니까 약물 의존성인데 실제로는 이제 움직임 장애라든지 이갈이라든지 각성 장애등 진짜 카테고리별로 들어가는 거의 한 80% 정도에 해당하는 질환들이 하나하나씩은 다 있으셨던 것 같습니다. 이렇게 수면을 방해하는 요소가 굉장히 많은 만큼 평상시에 수면 시간이라던가 이런 거에도 조금 영향이 있었을 것 같은데 어떠세요? 저는 약을 안 먹으면 1시간도 잘 수 없었어요. 10분도, 단 10분도 잘 수 없었고요. 그냥 3일이고 4일이고 계속 눈 뜨고 있는 거예요. 눈 뜨고 계속 있는 상태였었고, 약을 먹고 자면 많이 자야 4시간, 5시간? 근데 지금은 그 와중에도 시간마다 또 깨요. 1시간마다 계속 깨는 거예요. 그래서 선생님이랑 저랑 항상 상담을 할 때 되게 고민하고 있어요. 이걸 어떻게 계산을 해야 되지 고민하고 있는 찰나에 제가 정말 좋은 인연을 만나서 이게 개선이 되니까 한 번 해결이 된 거잖아요. 네. 그래서 지금 완전 신기해요. 그러니까 이의정 씨 말 들으면서 그냥 잠만 어느 정도 뭐 제가 푹 자는지 아닌지는 모르겠지만 잠자는 것만으로도 행복한 사람이구나라는 걸 지금 느끼고 있어요. 그러니까 보통 다양한 이제 그 수술 도움을 받으셨다고 제가 들었거든요. 근데 그러면 치료가 아닌 게 수술을 택하신 이유가 있으세요? 크게 이제 수면장애 쪽은 사실은 메인 수술 자체는 이제 기도 쪽을 넓힌 수술입니다. 이제 코는 이제 본인이 직접 느끼실 수 있는 이제 보조 수술로 이렇게 보시면 될 것 같고요. 이제 보통 호흡이 안 된다 할 때 코가 안 좋으신 분들은 코 문제 때문에 호흡이 되지 않습니다. 사람은 호흡이 안 되면 입으로 숨 쉬면 됩니다. 근데 특히 혀 뒤쪽이 기도가 좁은 분들은 입으로 쉬더라도 코를 통하나 입을 통하나 어차피 혀 뒤쪽은 공통으로 만나는 부위이기 때문에 그쪽이 좁은 분들은 당연히 호흡이 곤란한 걸 느낄 수밖에 없죠. 그래서 아까 사진에서 CT에서 보여드렸던 혀 뒤쪽에 있는 튀어나온 2cm 정도 있는 기도 부분을 주위로 한 수술을 시행을 했습니다. 시행했던 그런 수술 명칭은 이제 설근 성형술이라고 혀 뒤쪽의 모양을 바꿔주는 건데 혀를 일부분을 살짝 깎아내는 수술로 생각을 하시고요. 그 다음에 연구개 성형술, 이제 일반적으로 이제 목젖 주위의 살을 약간 모양을 바꿔주거나 이제 일부를 약간 제거해 주는 건데 이건 이제 코골이에 해당하는 그런 수술이고요. 그 다음에 편도선 적출술. 편도선은 이제 좌우 쪽에 이제 기도를 넓혀주기 위한 그런 수술입니다. 수술 전후 사진에서는 사실 좌우폭이나 이런 거는 확인할 수 없지만은 그 아래쪽 기도가 뭐 퍼센테이지로 보면은 기존에 비해서 80-90% 미리수로 재면은 한 4mm 정도 확장된 거를 확인할 수가 있습니다. 그러면 이의정 씨 같은 경우에는 이 비대해진 편도선 때문에 원래 좁았던 기도가 더 좁아진 케이스네요. 그래서 그것 때문에 수면 장애가 온 거고요. 네, 네. 실제로는 이제 기도 자체가 이제 여러 가지 인자지만은 코 같은 부가적인 문제가 있고 근본적으로는 혀 뒤쪽 기도가 작은 거가 문제였죠. 그러니까 이의정 씨가 다이어트도 열심히 하고 계신데 저희가 저번에 얘기를 했거든요. 살찌는 거하고 수면도 영향이 있다. 또 호르몬 같은 것도 영향을 받는다고 해요. 그러니까 이제 두 가지가 있는데 배고픔을 느끼게 하는 호르몬이 그렐린이라고 있고요. 그다음에 이제 포만감을 느끼게 하는 렙틴이 있는데 수면이 부족하게 되면은 그렐린 그러니까 배고픔을 느끼게 하는 호르몬 농도가 올라가고 그러니까 포만감을 느끼게 하는 렙틴이 낮아지기 때문에 오히려 이제 칼로리를 더 섭취하게 되죠. 네. 그것 때문에 그렇죠. 또 늦은 시간까지 깨어 있으면은 자연적으로 야식을 찾게 되잖아요. 네. 배가 그렇죠. 고프니까. 또 야식을 이제 늦게 먹으면은 그대로 몸에 쌓여서 체중이 불게 되고 또 밤에는 몸이 휴식을 취하게 적합하게 바뀌기 때문에 에너지가 그대로 축적이 됩니다. 그래서 네. 이제 체중 증가로 이어지게 되죠. 체중이 불어나게 되면 체액량 자체가 늘어나기 때문에 이제 혈압 같은 그런 문제도 생기실 수가 있고요. 그리고 또 이렇게 고혈압 자체가 이제 이제 있으신 분들 같은 경우는 코 안에 있는 혈관 자체를 확장시키기 때문에 코막힘을 또 유발할 수 있고 요거 자체가 또 수면 무호흡증 같은 질환을 조금 악화시킬 수 있는 인자가 될 수도 있습니다. 보통 저희가 아까 말씀하셨던 대로 잠을 안 자면 배가 고파요. 맞아요. 그러니까 사람이 잘 때는 자고 그래야 되는데 또 잠을 안 자게 되면 자꾸 뭔가 땡기고 먹어야 되고 그러다 보니까 몸이 진짜 운동을 못하는 새에 자야 되는데 거기서 살이 찌게 되고
그래서 보니까 잠도 안 오게 되고. 계속 악순환. 그래서 그냥 계속 살찌고 잠 안 자고 먹고 수면에 또 이러다 보니까 이제 몸은 망가지는 거고. 네, 그래도 다행인 게 점점 닥터 앤스타를 통해서 많은 사람들이 수면의 질에 대해서도 네. 관심을 갖고 또 그런 만큼 궁금한 점도 많아지는 것 같습니다. 그래서 수면에 대해서 알쏭달쏭 궁금한 점을 OX로 풀어보는 시간을 마련했거든요. 문경수 선생님 궁금한 점은요? 코골이를 유발하는 얼굴 유형이 혹시 있나요? 제가 환자분들을 볼 때 제일 먼저 보는 게 얼굴이고요. 그다음 배고요. 그러면은 저희 닥터 군단들 또 네. 식구 중에서는요? 네. 그래서 지금 제가 봤을 때는 얼굴로 봤을 때는 이우성 선생님이 100점에 가까운 얼굴입니다. 코골이가 특히, 너무 심해요. 예. 아니, 그러니까 얼굴형으로 봤을 때 없을 확률. 그래요? 예. 왜 근데 그런가 있어요? 하면은 엄청 심한데. 근데 물론 안에 세부 구조를 봐야 되는데요. 이제 하관 자체가 이렇게 좀 밖으로 나온 분들이 좀 일반적으로 호흡장애나 이런 게 좀 더. 자진 납세 안 하셨으면 굉장히 좋은 표현이었을 텐데. 근데 이제 정경희 원장님 같은 건 약간 하관이 작기 때문에 호흡장애 있을 확률이 좀 있으시고요. 김준 선생님은 하관보다는 이제 두 번째 동생 배를 봤을 때 이제 복식 네, 호흡에 전파적인. 문제가 있습니다. 그래서 기도 자체가 좁아서 생기는 게 수면 무호흡증이나 이제 코골이기 때문에 이 기도 자체는 단순합니다. 얼굴 뼈에서 안에 있는 살을 뺀 나머지기입니다. 그래서 살이라는 건 근육과 지방이기 때문에 근육이나 지방이 많은 컨디션 또는 그러니까 얼굴 뼈가 작을 컨디션이 있을 때 코골이나 무호흡증이 생기기 쉽죠. 아니 왜 저를 자꾸 희끗희끗 보세요? 말씀을 하세요. 저는요. 아니 근데 이제 여성분들은 조금 다른 게요. 이제 하관이 약간 작더라도 기본적으로 안에 있는 근육량이 상대적으로 작습니다. 그래서 제가 섣불리 얘기 드릴 수는 없고요. 이럴 때는 기도를 볼 수 있는 이제 엑스레이나 CT 촬영을 해봐야지만 문제가 있다 없다 말씀을 드릴 수 있습니다. 자, 다음은 코골이가 심한 이우성 선생님. 수면제를 먹고 자는 것보다 술 먹고 자는 게 더 낫다. 어떤 게 좋은가요? X입니다. 가장 안 좋은 건 술과 수면제를 같이 하는 건데요. 술은 강력한 수면 작용을 하는 약입니다. 그래서 모든 우리 몸에서 마이너스 쪽으로 다 모든 작용을 하죠. 수면 쪽에서 잠을 자는 기능도 하고요. 근육의 힘을 더 떨어뜨리기도 합니다. 다만 약으로 친다면은 너무 저희가 리바운드라 그러는데 먹고 나서 그 튀어오른 효과가 강합니다. 그래서 술을 먹게 되면은 특히 수면 시간이 긴 분들이 가장 안 좋은데요. 잠을 좀 어느 정도 자줘야 되는데 먹고 나서 보통은 일찍 깨게 됩니다. 그런 과정에서 몸에 많은 나쁜 역할을 하고요. 또 동시에 수면 무호흡증 같은 것도 악화시킬 수 있기 때문에 술은 약으로 쓰지 않는 게 정말로 좋습니다. 공감이 되는 게요. 미국에 한 열 몇 시간 비행기를 타고 갈 때 좀 자려고 한 잔 하잖아요. 근데 한 잔으로 돼요? 너무 많이 마셔가지고 중간쯤에 깨니까 이거 아주 힘들더라고요. 그러니까 수면을 위해서 적절한 음주량도. 그런데 저 같은 경우는 진짜 다음날 나 어저께 술 마신 걸 기억 못할 정도로 마시면은 잠이 오히려 안 오던데. 저도 술 마시면 술 잠을 마시면 못 자요. 잠을 오히려 못 자요. 술들이 다 세셔서 그러시는 거예요. 아니 몸은 막 취해서 자고 싶은데 그냥 떠 있어요. 딱 해가 뜰 때까지 잠을 못 자요. 술이 부족해서. 그래서 뭐 일반적인 반응은 아닙니다. 그건 100명에 99명은 잠이 더 빨리 오고 그러는데 뭐 드무신 분들은 오히려 잠이 안 온다고 말씀하시는 진짜. 분이 있습니다. 그래서 이거는 뭐 술 자체는 이제 신경 전달 물질에 해당되는 거기 때문에 사실 잠은 잘 드는 것 같은데요. 그 다음날 개운하지는 않더라고요. 그렇죠. 네. 어쨌든 술에 의존해서 잠을 자면 절대 안 된다는 거 기억하시고요. 정경인 선생님은요? 밤에 잠을 못 자는 다음에 낮잠을 많이 자면 또 상관없다? 맞는 얘기인가요? 어떠신 것 같으세요? 저는 상관없을 것 같기. 예. 근데 더 좋을 것 낮에 같은데. 이렇게 잠을 좀 더 자면 밤에 잠이 안 와서 이렇게 자꾸 수면의 리듬이 좀 깨지는 이런 것들이 있는 것 같아요. 그래서 답은 이제 X라고 해야 되는데요. 나쁜 거. 이제 뭐 사실은 완전 X는 아닙니다. 사실은 저희가 일정량의 이상의 수면을 취해줘야 되는데 낮에 선생님 얘기하신 대로 낮에 보통 한 15분 이상의 잠을 자게 되면은 밤의 잠, 그 중에서도 이제 밤에 깊은 잠을 약간 뺏어오는 경향을 갖습니다. 실제적으로 수면의 질이 떨어져서 총합적으로는 좋지가 않습니다. 그런데 낮에 연예인들은 차에서 정말 많이 자거든요. 저 같은 경우에도 차에서는 정말 잘 자요. 뭐 어디 흔들리고 이런 데서는 너무 잘 자요.
근데 정작 집에 있는 침대에서 잠을 못 자는 거거든요. 그러니까 차에서 생활하는 것 때문에 그런 거예요. 그래서 이제 연예인분들이 할 수 없는 상황 중에 하나인데 일정이 불규칙하고 잠 시간도 많지도 않고 그런데요. 차에서 자면은 그게 잠깐 자지는 않잖아요. 그래서 이동 시간도 길 수 있기 때문에 그때 자면은 밤에 자는 것을 뺏어오는 겁니다. 이게 어쩌다 한 번은 그럴 수 있지만 이게 반복적으로 생기다 보면은 이게 이제 불면증으로 굳어질 확률이 많은 좋지는 않은 거죠. 거네요. 근데 낮에 제가 뭘 잘못 들었는지 점심 때 잠깐 피곤할 때 한 10분, 15분에 잠깐 눈을 붙이면 오히려 일도 더 좀 잘할 수 있고 얘기 주신 대로 그게 한 20분을 넘어가면 밤의 잠을 뺏어오기 시작하기 때문에 필요하다면 항상 그 앞에는 필요하다면이라는 전제가 네. 있습니다. 필요하다면 10분에서 15분 전에 낮잠은 잘 수가 있다. 이게 답입니다. 네, 코골이 움직임 장애 같은 이런 수면 장애도 우리 사람들이 보통 쉽게 생각하고 넘기기가 쉬운데 이것도 일상생활에 영향을 미치게 된다면 전문가와 꼭 상의를 해봐야 될 것 같아요. 저희 닥터근단의 힐링 솔루션까지 추가해 보겠습니다. 이희정 씨를 위한 이종우의 힐링 솔루션은 잠자는 느낌을 기억하랍니다. 지금 40년 만에 처음 불면증에서 벗어나셔서 3주 동안 약도 끊고 자는 느낌을 가셨는데요. 사실은 이제 이런 느낌을 기억을 하면서 유지를 하기 위해서는 규칙적인 생활이 상당히 중요합니다. 그래서 가능하면 바쁜 일정 속에서라도 가능하면은 타이트한 그런 어떤 수면에 관한 그런 일정을 좀 계획적으로 이렇게 수행해 나가는 게 다시 불면증으로 들어가지 않기 위한 그런 방법입니다. 네.